Hak ayom slap kade ke ayom kepala penduduk nong gi kinong rap. Mar kumba kalong mentah ke jingjur bat bom uslap ba. Hakaleng kicaka meghalia. Kala penjulor ki leng harap bat julor ki marap. Hakane ngeti bat ter uslap ba. Napening ki marap kepala penjulor sebab palat kade. Yusok sau kepala duna bat penmi bat duna bat salan cik jaka yau. Bat kapoiru siuput juga jingkiu dor mentah kalaya siberai duna. Haba persang bantuan jingmut layo bani kenduk bagi katu kat nengut ki longkemi hayo dilang mat ki letu ka dauhi ki jingkiu dor sosau ka dena mar ka jinglen shop uslaba iki marap khamtam yuni sosau bat saduna kamar ki layatu balada kamar kebun bat ka pahu ka dor kamlong ka barem bat dena ki jingduna palat ki mar namar la shak len shop sahab man penkiu namar yo sosau menta ki nong khayi la thiram lepan ki nong rap kumta ki sahab man penkiu kat babyang e henrei wat la kata ki nong di ba ki nong khayi ki la pen pau ki jingkemen ki nong rap ki bala man pen po yo sosau bat pen biang ki jing penon kamu pat ba namar wat la ki jing cha le ben ha ki bor kamar yang ki la thu syu syu dan jat jat ki marap ki ba kiu mat ki batat dor namar kumba kalong dah ki ni khendiat banai ukubi upoi tang ar bat lighting ka sikilo henre mentai kila pentip bolo poi khatsan bat ar pau sikilo haba kli kila pentip pa menta ka marep kamjuan poi syu nakiwi ki jela henre kila yo bet dar ki jong ki lokal ki bana kene ki jela kabla la pat pendap ki jingdon kam henre tanga ka ayom telang bat ka ayom shit ka duna ban mi nakene ki jela la jong sija kan ba ki tu al sija u ko namar lai ba lai ki nong rep ti da rep ti buan sampai tidak beti buan pas boh tidak titi arkali lain kali dah kiyo sok mentah kiyo sok tang sau kriak tang kriak badai ban poi dek arpo lai sau kriak kiyo sau kriak tang kriak lada bom la lai sakadot ong kila yap si kinang rep kin pen mikyo na ei tong to bai sampai bai bai sebo dai ni em nga te nga ya ro kanye kinang rep pa long ba ula kadot te dam la sakadot te lai yap te nong rep kli yo na no to bai sebo kai em yo sok di kemta kan dei tang nak kata hoi nambar badai ke jingle kan ka mariang dale celum ang la supret beki so sau la supat lut laki la kan di su kumno to long tu siap jiet tang baba baba ha kan da jiet baba baba ha nyo kat nu e perkat ya ka banyo san kria mentai yo ar kria to nam la ka don la yap to nong rem ta kan to ka nat kan bala nong rem lai ma dang yo kli biang kepai ki dang yo ban ta biang la te ki la yap ja ra daula bat kum ni te long kum daula pat kum ni long sidang yo te ban petang ban thung biang hadien tin pen biang bai sembai ai la da ki yo malu malaru kan tin long nong rap le tok bam malu malah he ken play ma we bala du le kum ni ta ta long ki yo te ban continue ban thung biang sembai hadien kan ai kata bom at lo slap ang la du lot umar baro satu duar kan kum ni em kata kalong dala buan lala palat pate menta la buan palat pat mate mla chu ban bam ka jalan ru kembam chu kala kumta kan ka jalan jaka bakan bam kum tu sikali ai sikali arkali ta menta ufro lopoi sau ufro pat lopoi sau san kali kamla bam chu tau hap no hapen hap no da ka do ke phenle kum na ta haba kam ndan nong thiet chu te nong rap liu hap di angkat balet ke yau pat ta po มีอยู่โซเซาใส่บวันระพวกยูดูในยูดีหลังมันหากันดีบลาเด็บเต้ได้สอบใบให้สอบใบนับใบสอบใบให้บาราลองมันตาเต็นดาวันดาวกี่วันสอบรู้มันตาเต็นได้เนี่ยพอเดือนพัสดนั่งใจเนี่ยพอมาเรื่องคะแนนกี่บ้านให้กำลังเศร้าต้องเต้มันตายลายอะไรเพราะเศร้าเนี่ยพออุ้มเลิงกาเนี่ยพอน้องอุ้มลองลาบ้านเต้บาราเพราะเศร้ามันตากี่ละวันบาราเศร้าต้องเป็นนายกรัฐมนตรีคุณเป็นนบาร์ครับแต่ปัจจัยโลคอลก็หมดมันตาละได้โลคอลเป็นเครือที่มันชิมนบาร์เนี่ยวันสุฮีเร่มันชาสุฮีเร่บาลาดันโลคอลละจังมันชาสุเร่บันวันบันวันโลคอลเอาวันนบาร์มันตาโลคอลเลยแต่กําบันได้บ่วันบันนบาร์มันตาลองดังคําแจมเตกะดอนมันตาปัดมาบะหังนี้รู้ที่อังบาลาดันโลคอลละจังถึงชาสุเป็นบันวันนบาร์ตั้งควอตลังวันลูกาามันตาปลิยอร์ในลูกาลนับบาร์ที่ได้ตั้งมันลังที่ได้ตั้งวันตาซีซันนี่ได้ตั้งเป็นชาบานดำจัลันชาบานแต่พี่เป็นละบามนี่พี่ตั้งนี่เดี๋ยวล่ะเป็นจะปล่อยสาวสาวของนี่อังบ้าปล่อยไปจะได้ปล่อยแบบบ้าสาวสาวของนี่อัง
บ่าเราก็ไว้กันนี่มาดันตั้งแต่เล่นกันที่สมไหลลาบ้ามันน้องนี่นําได้บําชาลันชะบาดอับบําชาลันชะบาดแต่นําชาลันชะบาดนําบําตั้งนี้ทั้งนี้ที่วันตั้งสิตั้งกาสกิโลรวมเพียบนี่ว่าชาลันชะบาดบ่มันก็อยู่ครับตั้งกิโลก็เข้ากับคิวเนี่ยน่ะยารน่ะกับคิวก็เข้าครับแต่บําดันที่หับเพียบเด้ที่เพิ่นแลกบ่น่าตาไปบ่าคิดไปแต่เพิ่นแลกบ่น่าบําดันแต่ ครับอยากกะนี่เพิ่นมันบ่มเยอะแต่ได้ไปเยอะรู้ฮอบ่มเยอะแต่ปัจจุบันมันตาเต๋อตั้งเตาะรุมดันเนี่ยดาบได้ดาไปเยอะเลยตากี่มาสินบ่ที่ละเทือกนี้แต่มันนี่มันสเต็ปเลยยัดเบ็ดมันดาเริ่มมาขนาดอ้องยัดเบ็ดนบัดบ่มดันแต่มันตาจะกะบันเยอะลดปลาไอ้บ่าอ้องกินน้องเทียดตาเยอะไปบ่าเยอะเว้ยอังงดแต่น้องกะนี่เด้บ่คัดบ่มดันมาดมาครับอยากกะนี่แต่บ่มดันมา ตะปอยมานองแรมดีลังดีกุเตียรุกะซอมกะทุงกะเยาลาดางีกะเบียงกะเยากะบะฮากะเยาดีลังดาดะคัมภาพกะเยาตึมเปาละตันดัวดันบังเทียดนางนี้นางนี้ละเทียดตันกินนองแรมลาตันดัวตึงดีกุเตียเนาะนี่แหละคัมภาพกะดาบ่าปอยปะมาบุดีลังดีลังมานองแรมตึงดีลังตะปอยกะช่วยดีลังดีนี้ว่าผู้ใดสิ กินน้องรับกินเดียบกระโดดกินดูผู้ชันเงียบเผากัดใบใหญ่แต่งี้ปัดมีเดียนออกคุณตาเกินลาดังนี้เทียนดูผู้ชันมีเดียนออกเงียบเผาเงียบผู้ชันลองกัดคุ้มกันจริงลองกามาร์กันลาดับฮากามาร์มีดัดดิ้นเงียบผู้ชันละมีลาดับคามาร์กัดเทปเรียนลังสลบลังมีลาบเตียนออกกันเงียบเผาเงียบผู้ชันพับเผากระตาเกินงี้จะเงียบเงียบสงวนมาร์กิชองได้ฮันนี่เงียบสงวนอีกไอ้เอรุปังกระตาเฮ้เป็นมันฮักเนียลีบัสลับฮะฮัดดุบะละกะอุ้มเบลลาดับมัมกระตาเกิน ก็มาเรียงฮีกันแหละอมได้บักกี้งี้อะเรมฮีอมได้แหละดิกระจิงเล่กมาเรียงกิมปอยบุญตะกันมากันเนี่ยกันมาดันครับเขาเกลียกิปอยกิโซซาวแต่ในเริ่มก็ตาเกย์นาดูมโนแต่มันตาละดันมาเสียสิบนายบักกี้ดอลมาสิบนายละดันแล้วบักดันกิวดอลโซซาวละดันสิบนายกิมกันรันดินกิปัจบักกี้องละดาเริ่มเงินเทียดเริ่มละดาตันเงินเทียดตัก กระตากี่ปัจบ่าปลิกกิมอยากกันรันเดียววัดดังนี้ดารารมแล้วน้องเร็บมีมักเส้นมีหับเทียนวัดดัตตันแล้วน้องเร็บลงเงียบอีกีน้องแร็บเงียบมักเลี้ยงแต่กระตาเก่งอ๋อผมได้บักกันรันเดียนมโนมโนรุน้ำมันเงียบอิมข้าวแล้วเนี่ยแต่กินน้องเร็บเรากินอิมลังงี้งี้รุงอิมละกินน้องเร็บเงียบลองมักเลี้ยงกันเงียบมักเลี้ยงอีกเก่งต่างบัดสอดสาวบัดงับติบีต่างบัดสอดสาวบักยูดอ๋อเอ็มกระตาพี่กว่าติบไปกี่มาร์กลีสิจรอง มาเรื่องเยอะหลักอุลลุดหลักดุลุดเฉลิมกระดิบกิจกุลลุดกระมาเรื่องเงี้ยตัวบ้างมาตัวลุดกระมาเรื่องกันบ่าหลักดุลุดก็เต็มยาดีเรียกเยอะสุดๆทักเพียวดองมันตักกระเป็นนั่นเองนะชนงไม่เต็มบ่าหลักดุลุดกระลาบ้านลุกสลับแต่เยอะเป็นชนงก็สาวหลักดุลุดบรรยากาศสิครีเรียกสิครีเรียก บ้านที่เราสั่งครีมเราครีมแต่มันตานเยอะกว่าสิครีมสแตนครีมแต่ขนมสาวยันตาสกิโลก็มันก็สั่งเพิ่ม